네, 여러분 안녕하세요. VIP 맨즈 살롱 대표 원장 이용훈 원장입니다. 네, 저희 옴무동무가 이제 벌써 오픈한 지 4년째가 되었는데요. 오늘 소개해드릴 영상은 새로운 직원 소개와 그리고 저희가 앞으로 가야 할 방향성에 대해서 무편집으로 그냥 라이브로 바로 그냥 한번 가보도록 하겠습니다. 바로 갈게요. 일단은 저희가 이제 4년째가 되었는데 제가 이제 1인 미용실을 이제 24살에 이제 오픈을 했습니다. 그래서 어린 나이다 보니까 굉장히 많은 좀 시련이 좀 있었고요. 그리고 좀 외로움도 있었고 그 안에서 많은 성장이 있었습니다. 그래서 절대 도태되는 디자이너가 되지 않기 위해서 작년부터 미용 공부를 정말 집중적으로 투자해서 계속해서 세미나를 좀 다녔고요. 물론 그 전에도 계속 세미나를 다녔지만 그래서 그 세미나를 통해서 오프라인 강의라는 기회가 생기고 온라인 강의라는 기회가 생기고 또 전자책도 집필하고 있고요. 앞으로 좀 더 인플루언서 디자이너 그런 거보다는 조금 더 뭔가 누군가를 좀 가르쳐주고 성장시켜주는 그런 디자이너로 발돋움을 하고 있더라고요. 그래서 그동안 4년 동안 정말 와주신 단골 고객님들과 제 유튜브와 블로그 그리고 인스타를 보고 오신 신규 고객님들께 정말 감사 인사 한번 드리겠습니다. 감사합니다. 네, 그리고 새로운 디자이너 선생님이 들어와서 간략하게 소개를 하고 이제 저희 마인드에 대해서 좀 말씀드리도록 할게요. 네, 선생님 이쪽으로 와주시면 됩니다. 네. 편하게 말씀해 주세요. 네, 안녕하세요. 옴무동무 디자이너 효희입니다. 옴무동무에서 기술적인 마인드와 바로 와요. 기술적인 부분과 마인드적인 부분을 더욱 성장시켜서 고객님들께 만족시켜드릴 수 있는 디자이너로 보답을 해드리겠습니다. 감사합니다. 네. 아직 좀 유튜브가 처음이셔서 좀 어색한데 앞으로 더욱더 좀 활발하게 영상도 찍을 거예요. 이제 직원분은 이제 되게 순수한 마음을 가지고 있고 그리고 이제 남자 머리를 원래 하셨던 분이고 남자 머리를 더욱더 집중적으로 하기 위해서 저희 매장의 식구가 되었습니다. 그래서 앞으로 저희의 성장을 좀 기대해 주셔도 좋을 것 같고요. 그리고 저희가 이제 1인 미용실이 아니라 이제 VIP 맨즈 살롱 컨셉으로 가기 때문에 그거에 대한 이제 마인드를 좀 저희가 설명을 해드리려 하는데요. 제 인생의 철학과 키워드들을 하나하나 좀 말씀드리면서 저희 옴무동무 방향성에 대해서 좀 말씀드리도록 하겠습니다. 일단 첫 번째는 나 노말입니다. 대한민국의 미용실이 이제 13만 개가 있다고 합니다. 그 중에서 기억에 남는 사람이 되고 기억에 남는 미용실이 되려면 노말하지 않아야 돼요. 그래서 나 노말입니다. 평범한 미용실은 저희에게 큰 감동을 줄 수가 없고요. 그리고 고객님들을 만족시킬 수가 없습니다. 그래서 노말하지 않게 남들이 하지 않고 남들을 따라가려 하는 게 아니라 우리만의 색깔을 만드는 그런 노말하지 않은 미용실을 만드는 게 저희의 목표이고요. 그 다음에 원라이프입니다. 한 번뿐인 인생이에요. 한 번뿐인 인생이고 한 번뿐인 헤어 디자이너의 삶입니다. 그렇기 때문에 우리는 그 인생을 소중하게 여겨야 하고 그 한 번뿐인 인생을 멋지고 찬란하게 살아야 합니다. 그 다음에 이제 두 번째는 원웨이인데요. 뭐냐면 우리가 남자 머리를 지금 하기로 했잖아요. 근데 남자 머리하고 여자 머리하고 두 가지를 다 완벽하게 잘할 수가 없습니다. 그래서 우리는 남자 머리라는 걸 선택을 했고요. 이 하나로 끝판을 내야 돼요. 그래서 우리는 남자 머리 하다가 갑자기 여자 머리 하는 거 아니야? 갑자기 우리 이럴 일이 없습니다. 예, 왜냐면 원웨이 우리 마인드니까 이게 남자 머리 하나로 끝판을 내는 거예요. 예. 그 다음에 스페셜입니다. 어떤 얘기냐면 이제 앞으로는 남성 전문 헤어샵이 굉장히 많이 생겨날 것이라고 생각을 합니다. 근데 저는 지금 어떠한 마인드가 있냐면 물론 다 커트를 잘하고 이런 것도 중요하지만 커트를 잘하는 건 전 기본이라고 생각을 해요. 커트를 잘하는 것은 기본이고 그 커트 안에서 뭐 뿌리 스왈로 펌이라든지 아이론 펌이라든지 이런 여러 가지 스킬들이 있잖아요. 저 같은 경우도 원래는 저의 시그니처가 없었거든요.
근데 그 시그니처를 만들기 위해서 작년 한 해부터 올해까지 세미나를 쉬지 않고 계속해서 달렸더니 내가 어떤 사람이 되어야 하고 내가 어떤 인생을 살아야겠다라는 결론이 나왔습니다. 그래서 저는 남자머리 커트는 기본이고 저는 뿌리 스왈로펌과 아이롱펌을 전문적으로 더욱더 연구를 해서 고객님들의 불편사항을 확실하게 해결해 줄 수 있는 그런 해결사 디자이너가 되는 것이 목표이고요. 그리고 제가 헤어 디자이너로서 더욱더 트렌디하고 멋있게 살아갈 수 있게 자기 관리라든지 세미나는 앞으로도 쉬지 않고 계속해서 할 예정입니다. 헤어 디자이너라는 직업은 누군가를 꾸며주고 멋있게 만들어줘야 하는 직업이기 때문에 내 마인드와 내 외모 이런 것도 당연히 중요하다고 저는 생각을 하거든요. 그래서 결론을 내리자면 남자 머리를 하지만 우리 옴무드옴무 맨즈 살롱은 그냥 일반적인 남자 샵이 아니라 우리는 늘 노멀하지 않고 한 번뿐인 인생이고 하나의 길을 선택을 해서 스페셜하게 가겠다, 이 얘기를 꼭 하고 싶었어요. 그래서 저희의 성장을 정말 기대해 주셔도 되고요. 이 한 가지의 길에서 정말 남들이 다 하는 것이 아닌, 남들이 그냥 해서 그냥 물 흘러가듯이 인생을 사는 것이 아닌, 정말 스페셜한 디자이너를 만들고 그리고 제가 스페셜한 디자이너가 돼서 후배들을 양성하고 앞으로 더욱더 멋있게 이 브랜드를 키워가고 싶은 마음입니다. 네, 그래서 앞으로 더욱더 기대를 해주셔도 되고요. 저희가 지금껏 보여드리지 않은 정말 기술력과 감각으로 고객님들을 만족시켜드릴 준비가 되어 있으니까 기대를 많이 해주시면 좋겠습니다. 그리고 오늘 영상은 이제 직원 소개와 이제 저희 마인드에 대해서 이제 말씀을 드렸는데 다음번 영상에는 저희가 이제 여기서 일을 하고 이제 고객님들과 이제 얘기를 하고 이제 그런 부분을 좀 재밌게 브이로그도 좀 준비를 중이니까 많은 관심 부탁드리겠습니다. 네, 지금까지 VIP 맨즈 살롱 대표 현장 이용원 원장이었습니다. 감사합니다.